आप सब मन के आज ऑल आसाम आदिवासी हेल्पिंग एक टीम গঠন করা যায়। All Assam Adivasi helping team একটু গঠন করা যায়। আর গোলাঘাট জিলাকে রাঙামাটি অঞ্চলকে বোকাঘাট এরিয়াকে এই প্রেক্ষাগৃহ में all Assam Adivasi helping group একটু কমিটি গঠন করা যায়। আর এই কমিটি में সভাপতি হিসাবে শ্যাম কেউট ডাঙৰীয়াকে দায়িত্ব দেওয়া যায় আর উপসভাপতি দেব মুন্ডাকে দায়িত্ব দেওয়া যায়, সাধারণ সম্পাদক হিসাবে মহন্ত কর্মকারকে দায়িত্ব দেওয়া যায়, সাধারণ সম্পাদক হিসাবে গুণারাম হেমব্রমকে দায়িত্ব দেওয়া যায় আর সহকারী সম্পাদক হিসাবে বিবেক রাউতিয়াকে দায়িত্ব দেওয়া যায় আর মুখ্য সাংগঠনিক সম্পাদক হিসাবে আশিস আইনকে দায়িত্ব দেওয়া যায়, প্রচার সম্পাদক হিসাবে বিবেক বড়াইকে দায়িত্ব দেওয়া যায় আর একজন প্রচার সম্পাদক হিসাবে জানকী কর্মকারকে দায়িত্ব দেওয়া যায়, মুখ্য উপদেষ্টা হিসাবে মিথুরাজ কিস্কু মই নিজে আহি আৰু ৱৰ্কিং যিহেতু যোগাযোগ বিভাগ में আকাশ তাঁতী, শাওন কর্মকার, মনীষা লগুন, সুমিত্রা কিস্কুকে দায়িত্ব দেওয়া যায় আর মুখ্য যেহেতু যোগাযোগ বিভাগ में দেবজিৎ কিস্কুকে দায়িত্ব দেওয়া যায়। তো all Assam Adivasi helping group তথা এই টিমকের একটাই মকসদ, আগন্তুক দিন में आसाम में रहल आदिवासी राइज के, आसाम में रहल आदिवासी राइज के প্ৰতিটো সুখ দুখ में এই অল আসাম আদিবাসী হেল্পিং যি টিম, এই গ্ৰুপে আদিবাসী, আসাম में रहल आदिवासी के प्रतिটা সমস্যা রাজি, प्रतिটা सुख दुख में আগন্তুক दिन में खड़ा हो बोल के ये कमेटी बनाल जाए। কারণ যখন নাকি একজন ব্যক্তি যখন নাকি মেডিকেল में रहेला আর যখন নাকি এক প্যাকেট খুনকের কারণে ও 1000 জায়গা, 10 জায়গা, 100 জায়গা খুন করে লগা হইলা, তখন ও ব্যক্তি কোনো ধরনের উপায়বিহীন হইকে ও ব্যক্তিজন মৃত্যুবরণ করে লগা হইলা। কিন্তু কোনো ধরনের ও ব্যক্তিকে সহায় করে গেলে কোনো ধরনের ব্যক্তি নাই নিকলা। আজ হামনিকের ভিতরে এরকমও কিছুমান বৃদ্ধ হামনিকের মা সব আহেন, বাপ সব আহেন, যার নাকি নিজের বেটা বেটি নাই, আজ রহে গেলে একটা জায়গা নাই কে। আজ এক বান্ডল হোক, দুই বান্ডল হোক, তিন বান্ডল হোক, টিন কিনে গেলে ওদের পয়সা নাই কে। আজ ও মানুষকে আপনি সহায় করে গেলে আজ এই কমিটি বানানো যায়। আজ এরকম কিছুমান স্টুডেন্ট আহেন, যার নাকি কিতাব সিলেট কিনে গেলে ওদের স্টুডেন্ট আর্থিকভাবে ওসব সম্পূর্ণ নয়। আজ একটা ভাল একটা স্কুল ইউনিফর্ম কিনে গেলে ওদের সামনে পয়সা নিয়ে রহে। ও মনকে আমরা হেল্প করে লাগিন আজ এই all Assam Adivasi helping group একটু কমিটি বানানো যায়। আর এই গ্রুপ में অলরেডি আমরা 1000 জন যেহেতু हमनिकर আদিবাসী ইউথ জুড় যায়। যখন নাকি 1000 জন ইউথ আমরা একে সঙ্গে জুড় কর কাকো যদি সহায় করে পারিলা, তো ও সহায় हमनिकर আদিবাসী জাতিকে লাগে একটু বহুত আচ্ছা আর বহুত ভাল একটু সন্দেশ থাকে। সেকেন্ড লাগিন ও উদ্দেশ্য লক্ষ্য लेके आज हमरे all Assam Adivasi helping group एक खुलल जाए, जहाँ নাকি আজ গোলাঘাট জিলার এই বোকাখাট অঞ্চল में এই কমিটি বানাল গেলে। আর সভাপতি হিসাবে শ্যাম কেউট ডাঙৰীয়া, সম্পাদক হিসাবে মহন্ত কর্মকারকে দায়িত্ব দেওয়া যায়। আগন্তুক দিন में অল আসাম আদিবাসী হেল্পিং গ্রুপে আদিবাসী জাতীয় জীবন সঙ্গে জড়িত রহল প্রতিটা সমস্যা রাজি, রাইজের প্রতিটা সুখ দুঃখ में যেतना যি পারায় এই অল আসাম আদিবাসী হেল্পিং যি গ্রুপ, এই টিমকে জরিয়তে আমরা সহায় করে গেলে আমরা আগবাড়াই। সেকেন্ড লাগিন আসাম में रहल প্ৰতিটো हमनिकर ইউথ, हमनिकर আয়ো বাবা, দাদা দিদি, মাই বহিন সবাইকে আমরা অনুরোধ জানাতি, সবাই এই all Assam Adivasi helping group में সবাই জুড় যাও। আর জুড় কর আগন্তুক দিন में हमनिकर সমাজকে যেসব ভাল কাম, সমাজকে যেসব ভাল কাম, এই ভাল কাম में আমরা সবাই সহযোগ আগবঢ়াইতে একে সঙ্গে সমাজকে উদ্ধার করে লাগে আমরা কাম করে যাব বলে আশা করি। আর বিশেষভাবে মই সভাপতি শ্যাম কেউট ডাঙৰীয়াকে আজি সভা সেই শ্যাম কেউট ডাঙৰীয়াকে, উপসভাপতি দেব মুন্ডা ডাঙৰীয়াকে, সাধারণ সম্পাদক মহন্ত কর্মকার ডাঙৰীয়াকে, সহকারী সম্পাদক গুণারাম হেমব্ৰম ডাঙৰীয়াকে, সহকারী সম্পাদক বিবেক ৰাউতীয়াকে ডাঙৰীয়াকে, মুখ্য সাংগঠনিক সম্পাদক আশিস আইন ডাঙৰীয়াকে, প্ৰচাৰ সম্পাদক বিবেক বড়াইক ডাঙৰীয়াকে, জানকী কর্মকার ডাঙৰীয়ানীকে, ওয়ার্কিং যোগাযোগ বিভাগকে আকাশ তাঁতি ডাঙৰীয়াকে, শাওন কর্মকার ডাঙৰীয়াকে, মনীষা লগুন ডাঙৰীয়ানীকে, সুমিত্রা কিস্কু ডাঙৰীয়ানীকে আর মুখ্য যোগাযোগ বিভাগ में দেবজিৎ কিস্কু ডাঙৰীয়াকে আমরা। দায়িত্ব অৰ্পণ করত। আগন্তুক দিন में অল আসাম আদিবাসী হেল্পিং গ্रुप সুন্দরভাবে আগুয়াই লাগো। আগন্তুক दिन में हमनी के आदिवासी समाज के लगी, आदिवासी जात के लगी आज ऑल आसाम आदिवासी हेल्पिंग ग्रुप है সুন্দরভাবে কাম করতে যাও। আর আমাদের তরফ से বহুত বহুত শুভেচ্ছা জ্ঞাপন করতি। আর সমূহ हमरे सोशल मीडिया সাংবাদিককে আজ हमरे এই সভাকে জড়িয়ে আমরা বার্তা প্রেরণ করতি, মেসেজ প্রেরণ করতি। আর সঙ্গে সাথে একটু বাত বলে চাহতি যে আজ অল আসাম আদিবাসী হেল্পিং গ্रुप में जे सब हमने के भाई सब, जे सब दादा सब आज बाहर में काम करके आज अपन परिवार के देखभाल करते हैं, वो मन के हमने सैल्यूट जनाती। जे सब आज बाहर में रह के भी आज ऑल आसाम आदिवासी हेल्पिंग ग्रुप में जुड़कर आज आसाम के माई बाप सब के आदि आसाम के आदिवासी राज के लगी चिंता करते हैं, वो मन के हमरे बाहर में काम करल जैसे हमने के दादा भाई, वो मन सबके हमरे दिल से सैल्यूट और धन्यवाद ज्ञापन करके मोर जी बार्ता এখানে সমাপ্ত করতে।